హాయ్ ఫ్రెండ్స్, నేను మీ కుమార్. సో టుడే అయితే మన రాజమండ్రి పక్కన ఉన్న పుష్కరం వనంలో అయితే పనిచేసామండి. ఈరోజు పని వచ్చేసి మట్టి అయి లెవెల్ చేస్తామండి. ఇదిగోండి లోపలైతే చూడండి, మొత్తం నేచర్ అంటే చాలా బాగుంటుంది ఇక్కడ. ఇదిగోండి మేమైతే పనిచేసే ప్లేస్ ఇదేనండి. మొత్తం సర్దిరం రోడ్డు మీద అయితే లెవెల్ చేసాం, మట్టి రోడ్డు. సో లోపలికైతే విజిట్ చేయండి. ఒక్కొక్కరికైతే టికెట్ అయితే 30 రూపాయలు ఇక్కడ. మొత్తం లోపల చాలా బాగుంటుంది. డ్రింకింగ్ వాటర్, ఇప్పుడైతే రెస్టారెంట్ కూడా వస్తుంది అంటున్నారు. చూడండి, పని అయిపోయాక నేను స్క్రీన్ అయితే వెళ్ళిపోతాం 5:30కి, 9 to 5:30. సో ఇదే ఫ్రెండ్స్ ఈరోజు వీడియో. పార్కింగ్ కూడా ఉంటుంది. బాయ్ ఫ్రెండ్స్.